มาเบิ่งการต่อตู้ครับ หลังตู้ลำโพง ต่อจั่งใด แถวบนนี่ครับ ผมสิพ่วงใส่กันเบิดเลยนี่ แถวบน นี่ โดยสายนี่ครับ สั่งซื้อในลาซาด้าก็ได้ครับนี่ ผมก็สั่งในลาซาด้าคือกัน เดี๋ยวนี้ นี่ครับ บ่กี่ตังค์ครับ สั่งเลยครับ เอายาวสั้นส่ำใด ก็แถวบนครับ พ่วงใส่กัน ก็คือที่ 2.66 โอห์มนะครับ เขาเอิ้นต่อสามดอก ถ้าสองดอกเขาเอิ้นว่า 4 โอห์ม ถ้าดอกเดียวเขาเอิ้น 8 โอห์ม ถ้าสี่ดอกล่ะ เขาเอิ้น 2 โอห์มนะครับ ข้างล่างคือกันครับ พ่วงใส่กัน สามใบ กลางแหลมก็คือกันครับ แถวล่างเนี่ยสามใบล่างเนี่ยพ่วงใส่กัน สามใบบนก็พ่วงใส่กัน 2.66 โอห์มเช่นกันครับ ข้างหลังตู้ มาเบิ่ง ข้างหลังแอมป์